안녕하세요. 서울수면의원 하영민 원장입니다. 오늘은 수면다원 검사가 실질적으로 어떻게 이루어지는지 알아보도록 하겠습니다. 수면다원 검사란 수면과 다원을 합친 말로, 수면은 자는 동안 일어나는 것을 말하고 다원은 여러 개의 센서를 이용한다는 뜻입니다. 실제적으로 26개 이상의 센서를 부착하고 검사를 진행하게 됩니다. 수면을 관찰하는 검사이기 때문에 검사는 밤 10시에서 11시에 시작을 하여 다음날 새벽까지 진행합니다. 이번 시간에는 수면다원 검사가 실질적으로 어떻게 진행이 되는지 직접 보여드리면서 설명하는 시간을 가져보겠습니다. 검사실에 도착하면 제일 먼저 여러 가지 센서를 부착하게 됩니다. 첫째, 뇌파를 측정하기 위해 머리에 전극을 붙입니다. 둘째로, 눈과 턱의 움직임을 보기 위해 센서를 부착합니다. 다음으로, 심전도를 확인하기 위한 센서를 부착합니다. 호흡 노력을 보기 위해 가슴과 배의 움직임을 감지하는 밴드를 착용합니다. 또한 다리 움직임을 감지할 수 있도록 전극을 붙입니다. 마지막으로 호흡 기류를 체크하기 위해 코에 센서를 부착합니다. 실제 장비를 부착하고 나면 검사를 시작하기 전에 장치의 작동을 확인하는 시간을 갖습니다. 눈을 떠보세요, 눈을 감아보세요 했을 때 뇌파를 보면 눈을 감았을 때 알파파가 나타나는 것이 보입니다. 알파파는 깨어있는 상태에서 눈을 감으면 잘 나타나는 8에서 13Hz의 특징적인 모양을 가진 뇌파입니다. 눈을 빠르게 깜빡이세요 하였을 때 안구가 같이 움직이는 것을 그래프로 확인할 수 있습니다. 왼쪽을 보세요, 오른쪽을 보세요 라고 했을 때 안구의 움직임을 기록한 그래프가 같이 움직이는 것을 확인할 수 있습니다. 또한 이를 딱딱 부딪혀 보세요 라고 했을 때 턱의 근전도가 올라가는 것이 보입니다. 알파파, 눈의 순간적인 움직임, 긴장되어 있는 턱 근전도를 통해 환자가 깨어 있음을 알 수 있습니다. 코를 세게 골아보세요 라고 했을 때 코골이 소리가 감지되고 있습니다. 발목을 돌려보세요 라고 했을 때 왼쪽과 오른쪽에 다리 근전도가 활성화되고 있습니다. 입으로 숨 쉬세요 하니까 가슴과 배의 움직임은 유지되는데 코를 통한 호흡 기류가 줄어드는 것이 보입니다. 숨을 참아보세요 라고 하니 가슴과 배의 움직임이 멈추고, 즉 호흡 노력이 없어지고 코와 입을 통한 공기의 흐름도 멈추게 됩니다. 이렇게 몇 가지 테스트를 마친 후에 검사가 시작되게 됩니다. 만약 수면 중 폐쇄성 무호흡이 나타난다면 가슴과 배의 움직임은 유지되고 있으나 코와 입을 통한 호흡 기류가 완전히 정지되고 그에 따라 산소 포화도가 감소하는 모습의 그래프가 나타날 것입니다. 결론적으로 말씀드리면 수면다원 검사는 이와 같이 여러 센서를 이용하여 실시간으로 자는 동안 일어나는 생리현상을 기록하는 검사입니다. 다음 시간에는 이렇게 시행된 수면다원 검사의 결과를 어떻게 봐야 하는지에 대해서 알아보겠습니다. 당신의 꿀잠을 응원합니다. 감사합니다.